নায়ক সালমান শাহ। আচ্ছা, ওই বনের সম্মানিত শ্রোতা মণ্ডলী, যারা বাউল ইকরামউদ্দিন লাইভ পেজ, সকলরে অসংখ্য ধন্যবাদ। বিশেষ করে জলিল ভাই, সরি 8, তারপর সাব্বির ভাই কই, প্লিজ, সাব্বির ভাই, আমার রিসেন্টলি ফাজ ভাই, ফাজ ভাই আছইন, রিসেন্টলি একটা মিউজিক ভিডিও আর এটা হচ্ছে মারে নিয়া, এই গানটার মাঝে মা, বাংলাদেশ, যথা প্রবাসী, তিনটা জিনিসের এখানো প্রেজেন্টেশন করা হইছে। অবশ্যই সকলে দেখবা, আশা করি আপনারা সকলর ভালা লাগবো। ফারহান, তুমি কিছু কও। আর গানটা খুব ইমোশনাল। আমি যে সময় শুটিং করছি, আমার নিজেরও কন্ট্রোল করতে পারছি না। আপনারা দেখতে পারবা অবশ্যই শুটিং এর মাঝে। আর হোপফুলি আপনারা সাপোর্ট করবা, যেহেতু মার গান, অবশ্যই সবার ভিতরে গিয়া লাগবো। অবশ্যই। আমি আমার এই গানের এতটুকু বয়সে কোনোদিন আমি মারে লইয়া গান করছি না। তারপরে এই সুমন ভাই, কিতা করতে চাও? কাম অন। সাব্বির ভাই কই আজকে? আচ্ছা, যাই হোক, আমরা এখন লাইভো আছি, প্লিজ একটু মাতিয়া যাও, সাব্বির ভাই। আসসালামু আলাইকুম, আশা রাখি সকল ভালা আছইন। ও, লাইভো। ওকে, তো এখন আমরা ইকরাম ভাইর গান আইরো, আমরা তো আর আছি, তার মানে আমরা থাকা মানে দামান। ওকে, তো এখন হইছে আমি যেটা কইতাম আছলাম যেতটুকুই, যে গানটা এত ইমোশনাল, আমার জীবনে আমি মায়ের গানে প্রথম করছি। জলিল ভাই, কিছু কও আইয়া সামনে। আলহামদুলিল্লাহ, একরাম ভাই যে গানটা লইয়া আইছইন, নিঃসন্দেহে না, গানটা খুবই সুন্দর। এই গানের মেইন নায়ক। আর এই গানটা মার উপরে, আর বিশেষ করে একরাম ভাই আমারে উদ্দেশ্য করে গানটা লেখছইন। Thank you so much একরাম ভাই, আপনার অক্লান্ত পরিশ্রম, ইনশাল্লাহ এই গানটা ব্যাপক সাড়া পাইব। কারণ অনেক প্রবাসী অকল আছে যারা কাগজর প্রবলেমর কারণে অনেক সময় দেশো যাইতে পারে না, তার মার লগে মিলতে পারে না। এই ধরনের একটা আকুতি একরাম ভাই এই গানটার মাঝে ধরিয়া তুলছে। জি, জি, জি। প্রত্যেকে আপনারা এই গানটারে সাপোর্ট করবা এবং প্রমোট করবা, এই গানটারে লইয়া করবা, মানুষের কাছে পৌঁছাইয়া দেওয়ার চেষ্টা করবা। আর যারা অবশ্যই মার, আমরা এই গানটা মার উপরে উৎসর্গ করবো ইনশাআল্লাহ। অবশ্যই। আর একরাম ভাই এর পরে বিভিন্ন লাইভো যাইবা, আপনারা সবে লাইভো গেলে তাইন কথা বলতে পারবা। তাইন গানটা আনছইন প্রত্যেক প্রবাসীরে চিন্তা ভাবনা করিয়া, প্রত্যেক হলরে যে এরা যারা অসহায় জীবন যাপন করে, যেমন কাগজ নাই, দেশো যাইতে পারে না, এরারে উদ্দেশ্য করে। আরো বিভিন্ন ধরনের। আরো বিভিন্ন কথা আছে, গানও শুনতে পারবা। তো ধন্যবাদ আবার দিলাম একরাম ভাইরে। Thank you so much, Jalil ভাই। Thank you, thank you. ওকে, আমরা ফাজ ভাই, ফাজ ভাই, তারপরে সাগর, সাগর, তুমি কিছু কও, এদিকে আও। লাইভর মাঝে কিছু কও যে তুমি যে গানটা শুনলা। ওহো। শর্ট কনা দিয়া কও কিছু, ধর। কিতা কইতাম ভাই? কিতা কইতে তুই না লাইভ চলের বেটা, কিছু কস না কেন? গান সম্বন্ধে কিছু কও। গান কিতা? আসলে আমরার ইকরাম ভাইর আরেকটা গান, আর গতবারটা খুব ভালো হইছে, ইনশাল্লাহ আপনারা এবার যে গানটা আর এটাও খুব ভালো হইব। হয়। আপনারা সবাই সাপোর্ট করবা আর আমরার লগে থাকবা always. Thank you so much সকল। অবশ্যই বাউল ইকরামউদ্দিন লাইভ পেজর লগে থাকবা, ইকরামউদ্দিন ইউটিউব চ্যানেল এবং আমার টিকটক হইল ইকরামউদ্দিন। অসংখ্য ধন্যবাদ সকলরে। আসসালামু আলাইকুম।